އަޅުގަނޑުމެންގެ 51 އަހަރު ފާހަގަކުރަމުން މިދާ ހިނދު މިއަދަކީ ސްކޫލަށް ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބިގެންދާ ދުވަހެއް. އެއީ އަޅުގަނޑުމެންގެ މި ސްކޫލްގެ މި ބްރާސް ބޭންޑް އަޅުގަނޑުމެން މި ތައާރަފް ކުރެވި، އަޅުގަނޑުމެން އެ ވެސް ތައާރަފް ކުރެވިގެންދާ ދުވަހަކަށް ވާތީވެ، ޚާއްޞަކޮށް ބްރާސް ބޭންޑަކީ އަޅުގަނޑުމެންގެ ސްކޫލްގެ ބެލެނިވެރިއެއްގެ ވަރަށް ބޮޑު ދީލަތި އެހީއެއް. ގާތްގަނޑަކަށް 5 ލައްކަ ވަރަކަށް، 5 ލައްކަ ރުފިޔާ މިއަށް ހޭދަ ކުރައްވައިގެން އެ ބޭފުޅާގެ މި މިންނަ މަސައްކަތުން އަޅުގަނޑުމެންނަށް މިކަންތައް މަގުފަހިވެގެން މިދަނީ. އެއީ އަލްފާޟިލް ޙަސަން އަފީފް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެ މަނިކުފާނުގެ ނަން މީގަ ފާހަގަކޮށްލަން.